에어컨 처음부터 26도 맞추면 전기세 아낄 수 있다. 큰 코 다칩니다. 실내가 30도 넘을 때 에어컨을 처음부터 26도로 맞추면 실외기가 미친 듯이 돌아가서 전력 소모가 더 커져요. 처음엔 파워 냉방으로 실내 온도 확 낮추고 목표 온도 도달하면 2628도로 올려서 유지하세요. 그리고 서큘레이터 같이 돌리면 체감 온도는 내려가고 전기세는 확실히 줄어듭니다. 필터 청소랑 실외기 통풍 체크는 필수. 이렇게만 해도 여름 전기료 폭탄 피할 수 있어요. 이 정보 도움 되셨다면 저장하고 꼭 실천해보세요.